వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ గణేష్ గారు. ఈరోజు ఈ వీడియోలో మన 5 రూపీస్ బండిల్ చూడబోతున్నాం. ఇది వచ్చేసరికి ట్రాక్టర్ ఇష్యూ విత్ ట్రిప్లెట్ ఫ్యాన్సీ అనమాట. వీడియో వెళ్ళే ముందల చాలామంది కామెంట్ సెక్షన్లో మెన్షన్ చేస్తున్నారు. అండ్ నా దగ్గర ఇన్ని కాయిన్స్ ఉన్నాయి, నా దగ్గర అన్ని కాయిన్స్ ఉన్నాయని చెప్పి. అందరి దగ్గర ఉంటాయి, ఎందుకంటే తరతరాలుగా ఇండియాలోనే ఉంటున్నాం కాబట్టి ఎన్నో కొన్ని కాయిన్స్, ఓల్డ్ కాయిన్స్ ఉంటాయి. దానికి వర్త్ ఉంటుందా లేదా అనేది తెలుసుకోవడం. మీరు నా మెయిల్ ఐడికి అయితే పంపిస్తే కనుక మ్యాక్సిమం ఇన్ అండ్ అరౌండ్ వాల్యూస్ చెప్తాను. అండ్ ఎగ్జాక్ట్ వాల్యూ అంటే కష్టం కదా చెప్పడం, ఎవరి వల్ల కాదు. ఎక్స్పర్ట్స్ అనేది ఇన్ అండ్ అరౌండ్ యావరేజ్ వాల్యూ చెప్తాం అనమాట. అండ్ మీకు ఎలాంటి వీడియోస్ కావాలనేది కూడా కామెంట్ సెక్షన్లో మెన్షన్ చేసినట్టయితే కనుక ఫర్దర్గా నాకు కూడా యూజ్ అవుతుంది. అండ్ మీ ఇంట్రెస్ట్ తగ్గట్టు కూడా వీడియోస్ చేసినట్టు అవుతాను కదా. ఇంకా లేట్ చేయకుండా మనం వీడియోకి వెళ్ళిపోదాం పదండి. ఇదేనండి మన 5 రూపీస్ బండిలో ఉన్న పార్సల్. ఓపెన్ చేద్దాం. ఇది ఫ్రంట్ సైడ్ ఆఫ్ ద బండిల్ వచ్చేసరికి ఇలా ఉంది, బ్యాక్ సైడ్ వచ్చేసరికి ఇలా ఉంది. ఓపెన్ చేద్దాం. దీన్నే బండిల్ అంటారండి. చాలామంది దీన్ని బండిల్ అంటారు, సెక్షన్ అంటారు. ఇలా మా భాషలో అయితే దీన్ని బండిల్ అంటారు, మన న్యూమిస్మాటిక్ ఫీల్డ్లో మ్యాక్సిమంగా. అండ్ ఇలాంటి 10 బండిల్స్ కలిపి ఉంటే దాన్ని రిమ్ అంటారు. చూడండి, సీరియల్గా లైన్గా 100 నోట్స్ ఉంటాయి. ఇప్పుడు మీకు 50, 51 ఉంది. ఇప్పుడు మీకు చూడంగానే అర్థమై ఉండాలి సెమీ ఫ్యాన్సీ నెంబర్ అనేది ఏంటిదో. అంటే ట్రిప్లెట్ బండిల్. ఇక్కడ 50 ఉంది కదా, ఇక్కడ 50 ఉంది కదా. దీనిలో 50th నోట్ వచ్చేసరికి మనకి 50, 50, 50 వస్తుంది అనమాట. ఇక లేట్ చేయకుండా ఓపెన్ చేద్దాం. ఇదిగోండి చూడండి, 50, 50, 50. సో ఇది మనకి ట్రిప్లెట్ బండిల్. దీనికి మామూలు బండిల్ వాల్యూ కన్నా చాలా కొంచెం ఎక్కువ ఉంటుంది. అండ్ దీని కండిషన్ వచ్చేసరికి మనకి ప్రజెంట్ ఇట్లా ఉంది. దీనికి ఎస్బీఐ స్ట్రాప్ ఉందనమాట. దీన్ని బట్టి మనం అర్థం చేసుకోవచ్చు ఏంటంటే ఆల్రెడీ ఇది బ్యాంక్లో రొటేట్ అయ్యి వచ్చిందనమాట ఈ బండిల్. దీని ఒరిజినల్ స్ట్రాప్ అయితే ఇలా ఉండదు. దీనికైతే పిన్ రిమూవ్ చేసేసారనమాట. పిన్ రిమూవ్ చేసేసారు. జనరల్గా ట్రాక్టర్ బండిల్స్ ఆల్మోస్ట్ అన్నిటికీ మనకి పిన్ రిమూవ్ చేసే పిన్స్ వేసి ఉంటాయి. పిన్ లేని బండిల్స్ కూడా తక్కువే ఉంటాయి. అండ్ ఇక్కడ మీరు చూసినట్టయితే కనుక ఇక్కడ సిగ్నేచర్ శ్రీ రంగరాజన్ అనమాట. అండ్ ఇక్కడ ఎంబిలం కింద సత్యమేవ జయతి. దీనిలో ఇంకో వెరైటీ కూడా ఉంటుంది, వితౌట్ లోగో ఉంటుంది అనమాట, యాంథమ్ అనమాట. అండ్ బ్యాక్ సైడ్ వచ్చేసరికి ట్రాక్టర్, అందుకనే దీన్ని ట్రాక్టర్ ఇష్యూ అంటాం. అండ్ దీనిలో ఇంకో ఇష్యూ ఏంటంటే 5 రూపీస్లో గాంధీ ఇష్యూ అంతే. నెక్స్ట్ చూడండి ఫుల్ బండిల్. ఈ సత్యమేవ జయతి చూద్దాం. ఇదిగోండి చూడండి, పైన ఇమేజ్ అయితే ప్రొవైడ్ చేస్తాను సత్యమేవ జయతికి. అండ్ శ్రీ రంగరాజన్ సిగ్నేచర్ కూడా చూడొచ్చు మీరు. చూస్తే ఆల్మోస్ట్ బండిల్ అంతా ఇంటాక్ట్గానే ఉంది. ఇంటాక్ట్ అంటే నథింగ్ బట్ చాలా నీట్గా డీసెంట్గా ఉంది. అండ్